1 Timotius第3章第1到16節。 這係恁著个話。愛做阿頭打理聖堂个人，意思到佢就係恁愛做這恁好个工作。做阿頭打理聖堂个人，定著愛無污點个人，淨一隻老婆，曉忍耐，有聰明智慧，有規矩，恁願接受別人做厥屋下，恁慶交託，毋係願酒醉个人，講話恁幼秀，毋會氣火毋好，毋會願吵鬧个人，毋會擂面，恁慶做阿頭打理家庭，恁會教厥細人，所以厥細人恁順佮恁敬重佢。係講一隻人毋知愛仰般做阿頭打理家庭，仰般佢曉做阿頭打理聖堂个人？做阿頭打理聖堂个人，毋好淨悔改淨信耶穌个人。所以佢毋會變調皮，過仔顛倒發，像魔鬼頭往擺顛倒上帝發。在該兜吂信主个人个面前，佢也愛有恁好个名聲。所以佢毋會分該兜人看無，佮毋會跌落魔鬼頭个機關肚。也係像做阿頭打理聖堂个人，該兜做𢯭手打理聖堂个人，也愛分人家看得起，毋會鬆頭蛇，毋會願酒醉，佮毋會貪心。但係愛用清淨个心，扮穩穩該真个交託，上帝交下分自家个。該兜人也愛拿來試過來，係講無污點，正好拿來鬥佢做這工作。做𢯭手打理聖堂个人，愛慶打理厥細人，佮慶打理家庭。過仔，佢愛淨有一隻老婆核子。該兜人个老婆，也愛分人家看得起个人，毋會講騙話害人，曉忍耐，佮對攏總事情曉拿來相信。係講做𢯭手打理聖堂个人，做厥工作做到恁好，定著佢會得到恁好个名聲。所以佢較自由傳厥信心對耶穌救主分別人聽。𠊎希望過無幾多久𠊎曉去覕你。煩惱係仰，𠊎也寫這張信分你。係講𠊎會忒慢去覕你，你曉知仔，佢兜儕愛仰般生到做一隻上帝个家庭肚个人。上帝个家庭肚个人，意思到就係信主个人。信主人拜个上帝就係生个上帝。這共班信主个人，都比像屋墩佮石底對該真个交託。真實自家信主教有恁大个秘密。該秘密就係講到上帝下來在這世界項變一隻人，佢就係耶穌。上帝个天使有看到，過仔上帝个聖靈也承認耶穌係救主。耶穌分上帝兜上天堂仔。這耶穌个消息有傳到分該兜人就毋識上帝个人仔。該兜變相信耶穌个人打全世界來仔。